হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চাপানা নুংশিল মোর হাবি বুনি, মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি, আহিয়া যৌদিক, আমার ইমার ঠারে পরং পরং করে য়ারি দিক। ঠারহান না টটরলে ঠারহান মরতই। এহান একেবারে ইচ্ছু য়ারিহান। ঔহানে ঠারহান নিক্কা টটরানি এহান আমার কামহান। ঠার এহানরে না টটরলে ঠারহান কিহান অইতই, এরে চিন্তাহান লই মি নিক্কা দিনে পিতা করি 24 ঘন্টার ভিতরে ঘন্টাহান সময় মি এপেইত বহুরি ঠারহান টটরানির সালেদে। আহো, হাবিহান আকপেত্তি লইয়া পরং পরং করে আমার ঠারে য়ারি দিক, য়ারি হুনিক। তোমার য়ারিও মি হুনিং, মোর য়ারিও তুমি হুনো, এসাদে করি আমি এপে মাঝে টটরিক, আকপেত্তি লইক, ঠারহানরে জিংতা করানির, ঠারহানরে শাল করানি, শিল করানির কামহানাত আকপেইত তিলইক। এহান মাতানির কা মি এপে মাঝে আহুরি তপতি সিংহ নুংশিপি ইমার ফিরালে। ঠার এহান না টটরলে মরতই। এহান ইজ্জু কথাহান, এ কথাহান হারপানি। মি সৌর মাতুরি, যেবাকাও মাতুরি, সৌতে নাও হারপেইতারা নাই। আমার দাগ এহানর পিছেকার সৌ এতা। আমার দাগ এহান আমি যেবাকা নেইতাঙাই, এতার পিছেকার সৌ এহান, সৌ এতাই, এতাই আমার ঠারহান হবা করে মাতে নুয়ারতাই। এহান মোর দুঃখহান। ঔহানে মি বারে বারে এহান নিংসিং করিয়া থাউরি তানুরে, যে ঠারহান টটরেই, ঠারহান না টটরলে তুমি পিছেকার, আমি নেও পড়লেগা, ঠারহান টটরকুরা মানু কমও পড়তাইগা একেবারে। আর যেগি থাইতাই উগিও টটরতাই না টটরতাই কিগো জানে, মোর তাতে এহান জবরিয়া চিন্তা অর। এহানাত্তই মি এপের মাঝে নিক্কা দিন গুজরানির এরে কাম এহান করুরিতা। ঠারহান টটরিক আহো, হাবিহান তিলইক। আনন্দধারা, ভালো আছো? Yeah, I'm okay. আমি ভালো আছি। তুমি কেমন আছো বলো? তোমার কাজ ঠিক চলছে? হ্যালো। ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। Actually, auto translation হয়েছে, আমি ওটা ঠিক করে করিনি। শান্তি তোমালোকৰ ওপৰত। ঈদ মুবারক, হ্যাঁ, ঈদ মুবারক। হ্যাঁ কাকিমা, ভালো আছি। এখন এই দোকানে এসেছি, দোকানে বসে আছি। আপনার লাইভটা খুঁজে খুঁজে এই আচ্ছা সব ধরলাম। তার মানে আমার আজকে একটু দেরি হয়েছে আসতে। আজকে একটু টায়ার্ড ছিলাম, তাই আমি আসিনি। তো ভাবলাম না, কাজে না বসলে তো হবে না, বলো? তাই বসেছি আবার এসে। তো তোমাকে পেলাম, ভালো লাগলো। আপোনাৰ কেনে, সেইটো ক'ব পৰা, সেইটো ক'ৰ পৰা পায়? মোৰ ভাল, মোৰ ভাল। হাজাৰাত কেনেকুৱা? আপোনাৰ কেনেকুৱা? ক'ৰ পৰা চাই আছে আপুনি? অসমৰ পৰাই গম পালোঁ, কাৰণ অসমীয়া কৈছে যেতিয়া। ধন্যবাদ। হমা জেঠি, হাই। তপতি আহিলে মি জবর হারৌ ইলু তোরে দেহিয়া। আবকচা ধন্যবাদ তোরে, আবকচা বানা নুংশি। এপের মাঝে আরতা কুঙ্গো কুঙ্গো আহেসি। মোরতা আজি খানি দিলইল, উপায় নেই। আজি মানে মি একদম নাজিরিয়া মোরতা কাম আজি। মই আচলতে কলকাতাৰ বঙালী। গুৱাহাটীতে এই ভাষা শিকিলোঁ। বাহ, ভাল কথা। ভাল কথা। বহুত ভাল কথা। তো বাংলাটাও বলতে পারেন, আমি বাংলাটা জানি। আনন্দধারা কাকিমা, আমার প্রণাম নেবেন। ঠিক আছে, খুব ভালো থেকো আনন্দধারা, খুব ভালো থেকো, খুব ভালো লাগলো। এইটুকুই আমার আশীর্বাদ, ভালো থাকার জন্যই বলবো ঠাকুরের কাছে, আনন্দধারাকে ভালো করে রাখো, এটাই বলবো। তপতি, হবা নাই? হ্যালো। হাজারাত, আমি বাংলাটা জানি, বাংলা বললেও অসুবিধে নেই, আমি বাংলাটা জানি। দেখুন, আমি বাঙালি, কেন বাংলা কথা বলতে পারবো না বলুন তো? বাংলা কথা আমরা অবশ্যই বলতে পারবো, আমরা মাছে ভাতে বাঙালি। একদম ঠিক, মাছে ভাতে বাঙালি। হ্যাঁ, বাহ, খুব সুন্দর কথা। হ্যাঁ, আজি কামগো মাহি অসেতা হে জেঠি কিত্তাও নেই। হাই হাই, মোরতাও উসাদে অসেতা, আজি ইয়াম্পা কাম ওহানে। আমার কাকি কি আমার লাইভে সবাই জয়েন হোক। আচ্ছা, আর সবাই লাইক করে দিন, লাইভটা করে সবাই যুক্ত হয়ে যান। হ্যাঁ, আচ্ছা, আনন্দধারা সবাইকে অনুরোধ করছে যে এই লাইভে যুক্ত হয়ে যাও, সবাই লাইক করে দাও। আর যদি মানে নতুন করে আসা কেউ হয়, তাহলে সাবস্ক্রাইব অবশ্যই করবেন। আমার চ্যানেল ভিজিট করুন। চ্যানেলটা ভিজিট করে যদি আপনাদের ভালো লাগে, চ্যানেলটা একটু সাপোর্ট করবেন, দেখবেন ভালো লাগবে। আপনি আসামের কোন জেলা থেকে বলছেন? আমি আসামের ডিব্রুগড়ে থাকি। ডিব্রুগড়ে থাকি। এখন বর্তমান আমি বরপেটাতে আছি। একটু কাজে এখানে চলে এসেছি, তারপর যাব। আমার ঘর হচ্ছে ডিব্রুগড়। হাজারাত, কলকাতার কোথায় বাড়ি? হাই তপতি, আজি মোরতাও নিয়াম্পা কাম অয়া আমি খানি বাসুতা ওহানে, খানি দিলুয়া হাসুতা। হ্যাঁ, সবাইকে অনুরোধ করব, লাইক করে দিন। আর কেউ যদি নতুন জয়েন করেছেন, সাবস্ক্রাইব অবশ্যই করে দেবেন। ধন্যবাদ জানাচ্ছি সবাইকে। হাজারাত, ডিব্রুগড় তো আমি গিয়েছিলাম, যেখান থেকে বিবেক এক্সপ্রেস, হ্যাঁ, ছেড়ে, হ্যাঁ, কন্যাকুমারী আছে, ঠিক। হ্যাঁ, ওইখানেই, ওইখানেই। অবশ্য এর যেটা ট্রেন স্টেশন, ওখান থেকে আমার বাড়ি, আমার বাড়িটা টাউনে, ট্রেন স্টেশনটা একটু বাইরে তো। কলকাতার সল্টলেক, আচ্ছা, সল্টলেকে আমি থেকেছি এক মাসের মতো। হ্যাঁ, ভালো জায়গা সল্টলেক, বেশ খোলামেলা, বেশ চৌড়া, মানে কলকাতা, মেইন কলকাতার মতো ঘিঞ্জি না, ভালো জায়গা। সল্টলেকে আমি বিগ বাজারের কাছে ছিলাম, একটা মল যেখানে আছে বিগ বাজার, বিগ বাজারের কাছে ছিলাম। বিগ বাজার না বিশাল ওরকম কিছু একটা আছে না, বিগ বাজার বোধহয়, হ্যাঁ, বিগ বাজারের কাছে ছিলাম, ওইখানে এক মাস ছিলাম, কাজে গেছিলাম, ওইখানে ছিলাম। ভালো লাগলো হজরতকে পেয়ে। জেঠি লগা দেহা করানি আহের। আচ্ছা, কোন দিন পুরা অর হাই, কোন দিন যে দেহা অইতই তোর লগে, হাই, মিও হান খালকরুরি। আপনি বলেছিলেন সল্টলেক ছিলেন, আমি আরও একবার। ও আচ্ছা, হজরত সেকেন্ড টাইম। আচ্ছা, আচ্ছা। হ্যাঁ, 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 সল্টলেক। ভালো লাগলো। হজরত, আমি না ভুলে গেছি নামটা। হ্যাঁ, হ্যাঁ, আমি আরেক বলেছিলাম। হ্যাঁ, ওরকম লাগছে। আমি সল্টলেক শুনে আমি ভাবছি, আমি তো এই কথাটা বলেছিলাম আগে। হ্যাঁ, আচ্ছা, এটা সেকেন্ড টাইম আসা। ধন্যবাদ হজরত। আসলে আমি চট করে, মানে, এত বেশি খেয়াল থাকে না, অনেকেই আসে তো এখানে, তাই। হাই, তপতি, কোন দিন পেইতাঙাই? দেখা তো অইতই একদিন। বিগ বাজার আমার এখান থেকে দূর আছে, আমি থাকি ও ভিআইপি রোড। হ্যাঁ, বলেছিলে, বলেছিলে, হজরত, এখন মনে পড়ে গেছে, ভিআইপি রোড, সল্টলেক, হ্যাঁ। হ্যাঁ, হ্যাঁ, হ্যাঁ। সল্টলেক শুনেই আমার ওই কথা মনে পড়ে গেল, আমি যে গিয়েছিলাম, বেশ আগের কথা। কবে এটা? 16-এ বোধহয়। 15, হ্যাঁ, 16, হ্যাঁ, 16-এ। 10 বছর আগের কথা। আনন্দধারা চলে গেলে, আনন্দধারা চলে গেছে বোধহয়। হ্যাঁ। ধন্যবাদ আনন্দধারা। ও এসে খুব সুন্দর করে কথা বলে, ভালো লাগে। সল্টলেক ভালো জায়গা, বেশ, বাড়িগুলো বেশ ফাঁকা ফাঁকা, এই বাড়ি থেকে ওই বাড়ির দূরত্ব বেশ আছে, সুন্দর রাস্তাঘাটগুলো বেশ চওড়া, সুন্দর জায়গা। হাই। তপতি, দেহা অইতই একদিন, কোন দিন দেহা অইতই মাতে নুয়ারতৌ। দেহা তো অইতই, উনাইতাঙাই একদিন। আশা নাই, আশালো থানা। তি থাইলে রাজস্থান, মি থাইলে ডিব্রুগড়। হাই, কুম্বাকা যে দেহা অইতই। ওকে, বাই বাই। আল্লাহ হাফিজ। জয় হিন্দ, জয় হিন্দ। খুব ভালো থেকো, হজরত। খুব ভালো লাগলো তুমি আসার জন্য। তুমি ছোট হবে আমার থেকে অনেক, তাই তোমাকে তুমি বললাম। মি না বলিং, মি হুনে আসু, হাই হাই। দুপ সময় দেনা আছে, হানতে, হাই হাই, কিতাও নেই, কিতাও নেই। আমার এই মাত্র 34 বছর, হ্যাঁ তো, ছোট তো, ছেলের বয়সী আমার। হ্যাঁ, তো তোমাকে তুমি বলছি, তোমার ওই ফটো, ইয়েটা দেখে, আইডিটা দেখেই মানে ভাবছি ছোট। হ্যাঁ, তো ছোট ছেলে, তোমাকে তুমি বলছি ওর জন্যই, খারাপ পেও না। ছেলের বয়সী তুমি। ভালো থেকো হজরত। আজকে তো ঈদ, ঈদ মুবারক। কোনো অসুবিধা নেই, আপনি তুমি বলুন, ঠিক আছে। না, অনেকে খারাপ পেতে পারে তো, তাই বলে নিলাম। হাই, আমি যদিও এপেইত মোর বিষ্ণুপ্রিয়া মণিপুরী মোর ঠারহান টটরানি কাউরি, কিন্তু মোর এপেইতে অন্য মানু আইতারা নাই, ওহানেতে তানুর লগেতে তানুর ঠারেই টটরানি লাগে। ওহানে তানু যদি নেইতারা আমার মানু হতে হুদ্দা অইতারা, ওপেতে আমার ঠারহান মি হব্বাকা টটরানি পারুরি। তো যেতা হোক, হাবিরে মি সম্ভাষা জানাইলু বারো। আমার মানু যদি অনলাইনে আসো, আয়া থকথকিও দেই, আমি আমার ঠারে কথা গুজুরিক। কিতাও নেই, মেতা টটরানিহানেই কামহান। আমি যতহান টটরতাঙাই ঠারহান, ততহান ঠারহান মানে হুনতাই, হারপিতাই, দেখতাই, হুনতাই। ঠারহান আরকউ সালইতই, সিলইতই। এহানেই কামহান করতাঙাইতা। তপতি আহেসে, অন্য মানু আহেসি, তপতি আহেসে। চেইং বরুণগো আহেরগো, আজি বরুণ আহিলে তো আমার ঠারহান মি হব্বাকা টটরা পারুরি, কিতাও নেই। আজি আহিতে পারে বরুণ, এ সময় আহিলে অবশ্য তারে পাউরি। তো যেতা হোক মি বাসিতু আর হাবির লগে টটরানিকা মি বহেসু। এহানেই মোরতা চিন্তা লাগে যে আমার এরে দাগর মানু এহান, মানু এতা নেই পড়লেগা, আমি তে অমর নাগই নাই, আর 10 বছর কিতা পিছে তা আমি তে নেইতাঙাই। এসাদে নেইলে, ঠারহান কিহান অইতইতা? আমার দাগে গেলেগা কিন্তু ঠারহান গুজুরে কুরা ইয়াম্পা মানু গিয়া পড়তাইগাগো। কিয়া বুলে আমার পিছর দাগ ওহান হাব্বিয়ে নৌ পারতারা ঠারহান। তো ওহানেতে মি এহান মোর হতনাহান, মি আসু যতদিন এহান মোর হতনাহান যে ঠারহান আমি টটরিক। মোর শ্বশুমারারও মি নিক্কা মাতুরি আমার ঠারহান টটরিক। মোর শৌয়েতে মোর লগে আমার ঠারহান টটরি। কিন্তু বাকি শৌতা মোর দেহরকর জিয়া জিপুত তা পাউরে পড়তারাগা। তানু বেরু ঠারে মাত্তারা হানতে মি আজি বিয়ানে ওহান মাতুরিতা। না বাবা, মোর লগে আমার ঠার গুজুরি, মোর লগে নাগই, তুমি হাবি আমার ঠার টটরি। কিয়া বুললে, এরে দায়িত্ব হানতে তুমি লনা লাগতই নি, আমি নেইলে। আমি নেইলে, আমার এরে দাগ এহান নেইলে, আমার পিছেকার দাগতে তুমি নাই। তুমি এ দায়িত্বহান লনা লাগতই নাই। তুমি দায়িত্বহান না লইলেতে তোমার শৌশুমারারে কুঙ্গই হিকেইতাই? ঠারহানতে তোমারাং মোর পড়তইগা নাই। ওহান মাতানিয়েতে তানু মাত্তারা। না, ঠারহানতে আগেত্ত মরানি অকরেসেগো। মি মাতুরিতা হাই, আগেত্ত মরানি অকরেসে। ওহান লই এরেহান মাতিয়ারহান, মাতুরিহান বা হাবিও মাত্তারাহান। ঠারহান আমি যেগিয়ে আসি এবাকা, এগিয়ে নিংসিং অইয়া, নিংসিং অইয়া ঠারহান টটরিক। না পাহুরিক এ কথাহান যে আমি নেইলে, আমি না টটরলে ঠারহান কুঙ্গই টটরতাইতা, কুঙ্গই মাত্তাইতা? এহান না পাহুরিয়া আমার ভিতরে হুরকাং অসিলা ওহানতে হুরকাং অসিলা, এবাতে ডাঙর অসি নাই, দায়িত্বহান নাই তানুরতাও। নিজর জাতহান বুলিয়া তানুরতাও দায়িত্বহান, হাব্বিরতা দায়িত্বহান। তো এ দায়িত্বহান নিজে নিজে লনা, নিজে নিজে লইয়া ঠারহান টটরানি। মোরতা দুঃখহান এহান যে আমার দাগহানর এতা হাবি মানু যেবাকা আমি নেইতাঙাই আর 5-10 বছর পিছেদে, উপেইত আমার পিছেকার জেনারেশন, আমি যেহান কামহান করিয়া আসি, এহান তানু করানি থক। হানতে ঠারহানি নুয়ারতাই হানতে কিসাদে তানু এ কাম এতা করতাইতা, কিসাদে গুজুরতাইতা, কিসাদে আমি করিয়ার কথা এতা মাত্তাইতা, করতাইতা, এহান মোর দুঃখহান, এহান মোর চিন্তাহান। ওহানর কাই মি বারে বারে এহান নিংসিং করানির কাই এপেইর মাঝে আহুরি, নুংশিপি ইমার ফিরালে মি তপতি সিংহ, এপেইর মাঝে আহিয়া আমার ঠারহান টটরানির কাই মি ঘন্টাহান সময় বহুরিগো। আজি উসাদে আহাসু, হাবিহান আহিয়া ইয়ো দে। মি খাংলাগুরি যে বেরু মানু তা আয়া হাবি ইয়ো ইতারাহা। আয়া তানু তো তানুর ঠার গুজুরতাই না, মোর ঠারহান কুরাং গুজুরতাইতা? তানু যেবাকা ইয়ো পারতারা, আমার মানু কিয়া ইয়ো নুয়ারতারাতা, মোরতা এহান দুঃখহান। অইল নাই বাক্কা নংসাং অইল মি এরে লাইভ এতা করুরি। তো লাইভ এহানাত মাতলে মাততাইতা, হাই দেহিয়ার দেহুরিগো, দেহিয়ারগো বুলিয়া। আর দেহরাই মাহিতা আয়া টটরলে কিতা অইল থাং? কিয়া বুললে, টটরানি ওহানি মি কামহান বুলিয়া এপেইত করুরিতা, না টটরলে নাইতই হানতে। টটরানি ওহানি কামহান। ওহানর কাই মি এহান করুরিহান। তো আহিয়া টটরিক নি। আহিয়া টটরিক, গুজুরিক, খানিপা সময়, 15 মিনিট, 10 মিনিট আহান টটরিক নি কিতাই। 10 মিনিট আহান হাব্বি যদি চা দিয়ার, টটরা দিয়ার, মাতিয়ার, উতালে তে এপেইর মাঝে আমার মানু ঠার টটরানির মানু নিয়াম্পা পড়তাইগা নাই। আর নিয়াম্পা যেবাকা অইতাই, ওবাকা একদম আমার ঠারহান হাবিয়ে হুনতাই, হাবিয়ে হারপেইতাই। ও, এসাদে ঠার আহান আছে, তানুতে এসাদে ঠার টটরতারা, এহান না বুলিয়া হারপেইতাই নাই। আমি যেসাদে মিয়াঙর ঠার হিকিয়ার, বাংলা ঔহান আমি যেসাদে হিকিয়ার, কিয়া হিকিয়ারতা? তানু নিজর ঠার ঔহানলো মন ব্যস্ত ইয়া, মন গই গইয়া, তানু গুজুরিয়া, হারৌ ইয়া, কতি হবা হবা এলা, কবিতা ইকরিয়া, মাতিয়া, করিয়া থাইতারা। ঔহানাতে বাকি মানুতা হুনতে বাধ্য ইতারা। বাকি মানুতা তানুর ঠার ঔহান হিকতে বাধ্য পড়তারাগা। ঔহানেই আমি করিক বুলুরিতা। ঔহানেই আমি করিক। আমি আমার ঠার এহান আমি নুংশি করিয়া গুজুরিয়া, টটরিয়া, হারৌ ইয়া আমি যদি থাইয়ার, ঔতাহলে বাকি যেতাই হুনতাই নাই, ঔতাই আহিয়া, ও, তানুর ঠার এহান কিহান থাং বুলিয়া, তানু হিকানির, শব্দ আগো হিকানির হতনা করতাই। আর আমার মানু যেতা আছি, এতাই হাব্বি যদি হিকিয়ার, ঔতাহলে ঠারহান জিংতা ইতইতা। এহানেই কথাহান, একদম ইজ্জু য়ারিহানে। এপেইত কোনো কইনা কৈঠেপ কোনো কথা নেই, কোনো য়ারি বেকাতেরা কোনো য়ারি নেই। হায়, পিতারা, লাজ পেইতারা তা না, আমার জাত এহান কোনোদিন, কি এতাও এসাদে অইলে। লাজ পেইতারা তা না আমার জাত এহান কোনোদিন অচল না অইতাই। হায়, হায়, অচল না অইতাই এসাদে অইলে। হায়, এহান নাই কথা। না, মি খাংলাগুরি তপতি। মিতে উজ্জ্বল না অইতাই, হায়, উজ্জ্বল। উজ্জ্বল না অইতাই, হায় নাই। এহানে মি মাতুরিতা না। মি হুদ্দা কথাহান মাতুরিতা। মি মর শৌ সমারাও মাতুরি। মর শৌতে গুজুরি কিতাও নেই। তো বাকি মোর ঘরর শৌ আছি না, মোর দেহরকর, বিনহরকর জিপুত কিতা আছি। তানু মানে নিজর জাত বিয়া করিয়া আসি মানু তাই, শৌ সমারার লগে বারো আসামিস গুজুরতারা, উসাদে ইয়া আসিতা। হানতে মি এহান কথাহান হারপানির পিছেদে মি এহান মাঝে পারে মাতুরি, নোয়ারতারা তা নাগই। মি যেবাগা গুজুরুরি বাগা তানু গুজুরতারা। কিন্তু পয়লা তো না গুজুরলা, না টটরলা হানতে তানু লাজ পেইতারা ঔহান থক্ক টটরানি। তে ঔহানেই সমস্যাহান এবাকা। ঔহানে সময় থাইতে এবাকা, ওই যদি আমি ঠিক না করিয়ার নাই, ঔতাইলে মি মরানির পিছেতে মোর দাগেহান কতিহান মানু মরতাইগো বাকা। ইয়াম দিন মিতে কোন দিন? 10 বছর আর নিয়াম অইলে। এতার পিছেতে কিহান অইতইতা? মোরতা ঔহান জবর চিন্তাহান। 10 বছর পিছেদে আমার দাগেহান ইয়াম্পা মানু মরতাই। তার পিছেদে, পিছেকারতাতে ইয়াম মানুয়েতে টটরা নোয়ারতারা। খানি মানিকো টটরতাই, আধা কাঁচা টটরতাই, কিহান অইতইতা ঔপেইত? এহান মানে মোর চিন্তাহান, মোর দুঃখহান। মি বারো ডুব দিয়া বেলিং, হায় হায়, ডুব দিয়া বেলা। ডুব দিয়া বেলা। তো এহানেই কথাহান, এহানর কাই মি এপে মাঝে ইমে বহুরি, বহুরি, য়ারি দৌরি, মাতুরি, করুরি। এহানেই মোর কামহান। ঘন্টাহান সময় বহুরি, বহিয়া তা কথাই মাতুরি। এহানেই য়ারিহান। তো আহিয়া ইয়ো দিও হা, বারো টটরিক, আমি আমার ঠার টটরিক, এহানেই মাতুরিহান, আর কিত্তাও নাগই। এহানে জু কথাহান, ঠারহান টটরলে ঠারহান থাইতই, ঠারহান না টটরলে ঠারহান মরতই। ঠারহান মরলে হমানির পথ না পেইতাঙাইগো, আমি কুরাং হমেইতাঙাইগাতা। হ্যালো। আহো, আহো, এহানি মাতুরিহান মিনিট কাদিন। পুলই খাবি য়ারি হুনিক, য়ারি দিক। সবাই জয়েন হচ্ছ লাইভে, কিন্তু আমার কাকিমাকে কেউ লাইক করছো না। হ্যাঁ, এটাই কথা, আনন্দধারা এসে সবাই আমাকে তাকিয়ে দেখছে, দেখে চলে যাচ্ছে। সবাই কি আনন্দধারা হবে বলো? জয়েন হচ্ছে, সবাই আসছে, বেশ জয়েন হচ্ছে। বোধহয় 100-র উপরে হয়ে গেল জয়েন হচ্ছে, কিন্তু কোথায় লাইক? দেখো, পাঁচটা, ছটা লাইক। তো ওইটাই বলি, এসে লাইক করো, কথা বলো। কথা বললে তবে কথা বলা যাবে। আমি এই কথাটা আমার ভাষায় বলছি, যে আমাদের সবাইকে বলছি যে যারা যারা অনলাইন হয়ে আছো, এসে যুক্ত হয়ে যাও। হায় জেঠি, পিছেতে জয়েন করতেও হরিনাম লাগানি লাগের হানতে জেঠি, রাধে রাধে, রাধে রাধে। হায়। হরিনামহান দিয়া দিয়া দর্শবা। হায়। মিও করুরিগো খানি মানি। অচ্যুতম কেশবম এতাও দৌরি, হিন্দি ওর দৌরনাং, যেমন অধরম মধুরম বদনম মধুরম মধুরাধিপতে। এহানও দৌরি। বা সাথে যেমন স্তোত্রহান দিয়া করলে দৌরসাবা নুঙি লাগের। হবা লাগের আনি। মধুরম বদনম মধুরম নয়নম মধুরম হসিতম মধুরম। এহান মি জবর হবা পাউরি। এহান লাগে I me করুরি নিকাদিন। হবা লাগের। নুঙি এহান লাগের। হায়, করগা তি চাগা, তি দৌরসাবান করিস, পিছেদে বারো আহিস। মোরে আরতি লেরিকহান পাউইস। হায়, মি আসলে লেরিকহানি পেইলু। মি লেরিকহানি আনেসু। তি মোরে অ্যাড্রেসহান দিস। হ্যাঁ, এসাদে মোরে অ্যাড্রেসহান দিলে মি তোরে দিয়া পেঠাইতু। এখরু মি জিঙ্গা কালি যিতুগা মি গরে। কালি গরে গেলেগা, তি মোরে অ্যাড্রেসহান দিস, তাহলে মি তোরে লেরিকহান দিয়া পেঠাইতু। লেরিকহানি আনেইলা, মি মোর বেয়ক গেসিলগা আর মি মাতেসিলু, লেরিক উতা আনেইলা, তোরে দিয়া পেঠাইতু। হ্যালো। হ্যাঁ। মি, হাই। হ্যাঁ, হ্যাঁ, হ্যাঁ। মোরকা যেসাদেউ থদিস, হাই, হাই, দিয়া পেঠাইতু। মি আনু আসু। মোর ইমাই হবা লাদেরি, তেই এমন হবা হবা দুর্গা স্তোত্র দেরিতা। এবাকা পূজাহান নাই। পূজাহান আনতে আসলে মি তে গরে না থাউরি, নাইলে তে এরুতা রেকর্ড করিয়া, মানে ভিডিও করিয়া মি মোর চ্যানেলে দিলুইস। এমন হবা দেরি, এমন হবা লাগের। তে মি তে গরে না থাউরি, আর তানুরে মাতলে তানু হবা করে করে দিতাই নাতাই, ওহানর কাতে। আচ্ছা, কি বা? সমস্যা, নাইলে তে মি ওহান মাতুরি গো, মোরতা জানা হেরি মার কাদাত। High, high, high. High, high, তিলেলু জেঠি। করিয়া হাপুর গাতি। হ্যাঁ, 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 বুজিছোঁ, হ্যাঁ, মনত আছে। সেইটোও লাগিব, সেই প্ৰথমত যে। আছে। মধুরম বদনম মধুরম নয়নম মধুরম হসিতম মধুরম। ঠিক আছে। নালাগে। মাসি কেমন আছো? ভালো আছি। নামটা তো দারুণ। বউ নাই কপালে, আমি উঠি সকালে। খুব ভালো নাম। হ্যাঁ। খুব ভালো আছি, ভালো লাগলো। ভালো থেকো। হ্যাঁ। তুমি কেমন আছো বলো? কোত্থেকে জয়েন করেছো? নাম কি? ঠিক আছে, ঠিক আছে, উঠিছো। হ্যালো। চমৎকার লেখা এটা, বউ নাই কপালে, আমি উঠি সকালে। মধুরম নয়নম মধুরম হসিতম মধুরম। হ্যালো। আজি কমেন্ট খানি কম আছে। লাইভে, ও আচ্ছা, কর অ্যাড্রেস, ও পাউরি, হাই, ওহান নাই, ওহান নাই হিন্নান। হানতে তোর ফোন নাম্বারগো দে বারো, me social media নাও চালাউরি। হাই, ওহান নাই মুশকিলহান। আর মুশকিলহান, মোর ফোন নাম্বারগো মি এপে নাও দরিতা। হারপেইলেতা। মোর, মানে, মি মোরতা ইউটিউব চ্যানেল আছে নাই, ওহানে নাম্বারহান মি এপে না দরি। ওহানে মুশকিলহান। তো আকতাই বারো কিসাদে করতারাতা, ও মোর ইয়ত যিতারাগা আর কি, তানু ওপেত গিয়া মেসেঞ্জারে দিতারাগা। মি এপেত নাও দরিতা। ওহান সমস্যাহান, তপতি। তো কিসা বুদ্ধিহান করানি, কিসা বুদ্ধিহান করিয়া পানা অইতইতা কি জানে হান্না তুমি। হাই, হাই, পাউরি, ওহানে। মানে, এপে মাঝে, ঠাম্মা, কেমন আছো? ভালো আছি। অতনু, অতনু দে। ভালো আছি, অতনু, তুমি কোত্থেকে? আমি কলকাতা থেকে দেখছি। বাহ, ভালো কথা। কলকাতা থেকে অনেকেই যুক্ত হন। আজকেও একটু আগে এসে গেল একজন। তো কলকাতা সল্ট লেক থেকে দেখে গেল। তো তুমি কোত্থেকে দেখছো? নদিয়া জেলা, কল্যাণীতে থাকি। আচ্ছা, কল্যাণী, নদিয়া জেলা। কল্যাণী চিনি, কল্যাণী চিনি মানে আমি যাইনি, মুর্শিদাবাদ গেছি, কল্যাণী যাইনি। কিন্তু কল্যাণীর অনেকেই আমার সঙ্গেও থেকে গেছে, ওর জন্য কল্যাণীটা চিনি। নদিয়া। আপনি বাংলাদেশের কোথায় থাকেন? আমি ভারতের আসামে থাকি, অতনু। আমি ভারতের আসামে থাকি। ঠিক আছে? আহুল্লান, কি ইয়াংখেয়ান বুলিয়া হারপেইতাই থাং। আহুল্লান কি? ইয়াং কিহান বুলিয়া হারপেইতাই থাং। হার নাপেইলু তপতি কথাহান। আচ্ছা, আসাম, আমি ভেবেছি বাংলাদেশ। আসামে মামা তো খুব ভালো কাজ করছে। আচ্ছা, তুমি খুব ভালো পেয়েছো? মামাকে ভালো পেয়েছো? তুমিও মামা বলে ডাকছো? বাহ, ভালো কথা। তুমি কি পড়াশোনা করো, অতনু? নামটা সুন্দর, অতনু। মামা, হ্যাঁ, মামা। সবাই মামাকে খুব ভালো পায়। হ্যাঁ। আবার তো ইলেকশন এসছে, আবার হবে তো। আমি চাকরি করি টাটা কনসালটেন্সিতে। আচ্ছা, টাটা কনসালটেন্সিতে। আচ্ছা, ভালো কথা। আবার তো ইলেকশন। জয় হিন্দ, বন্দে মাতরম। হ্যাঁ, জয় হিন্দ, বন্দে মাতরম। খুব ভালো লাগলো। বন্দে মাতরম। খুব ভালো কাজ করাটাই বন্দে মাতরম। তুমি যদি তোমার কাজটা ভালো করে করছো, তাহলেই বন্দে মাতরম। মাকে বন্দনা করা, মাকে সেবা করা। আপনি খুব ভালো ঠাম্মা। আচ্ছা। ওর জন্য আমার বয়স 26 বছর, ছোট্ট ছেলে। তুমি তো খুব তাড়াতাড়ি চাকরি পেয়ে গেছো তবে। আহৌহান, ইয়াংখেইহান বুলিয়া ফোন, আচ্ছা, নম্বরগো মাতলে। ও, হায়, হায়, হায়। আহৌহান, ইয়াংখেইহান বুলিয়া মাতলে অইতই, হায়। এহান বুদ্ধিহান হবাই। ওসাদে করিয়া মাতিং। ওসা করিয়া মাততৌ মি, হ্যাঁ? আজ মি করিয়া থইতৌ। 22 বছরে চাকরি পেয়েছি আমি। বাহ, ভালো ছেলে তো। ভালো কথা। হাই তপতি, ওহান করলে ইয়া করতে। হবা বুদ্ধিহান নিকালে। আর মাতিয়ায় সল্টলেক সেক্টর 5-এ আমার অফিস। বাহ, সল্টলেক থেকে একটু আগে একজন দেখে গেল। ভালো কথা। সেক্টর 5-এ আমার অফিস। আচ্ছা, আমি সল্টলেক থেকে এসছি এক মাস। অতনু, ভালো লাগলো তোমার সঙ্গে দেখা হয়ে। 26 বছরের ছেলে, ছোট্ট ছেলে। আমার ছেলের বয়সী। হাই, পূজাহান দিয়া বেলিং। High, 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 দিয়াইগা। দিয়াইগা। ছোট্ট ছেলে। ছোট ছেলে মানে আমার ছেলের বয়সী। আমি এখন কাজের সূত্রে নিউ টাউনে একটা ঘর নিয়ে থাকি। বাড়িতে মা আছে, বাবা মারা গেছে 4 বছর হলো। আচ্ছা, চাকরি পাওয়ার দুদিন পর বাবা মারা যায়। ও রাম, কি করবে বলো? তথাপিও বাবা তো দেখে গেছে তোমাকে, চাকরি পেয়েছো। তুমি কি এক ছেলে, অতনু? তোমাকে তো বাবা দেখে গেছে, চাকরি পেয়ে গেছে, ওইটাই সান্ত্বনা, বলো। সবই উনার ইচ্ছা। হর হর মহাদেব। হ্যাঁ, হর হর মহাদেব। হ্যাঁ, আমি একজন ছেলে, আর বোন দিদি নেই। কেউ নেই, মা আর তুমি। একজন কাকা আছে, বিয়ে করেনি, একটু মাথায় সমস্যা। আচ্ছা। ইমা, মিও আহি বেললুগো ইমা, হাই। বরুণ আহা পইলগা। মি বরুণ আহিতেই হারপাসু, এ সময় তা আহেরগো। আচ্ছা, তোমরা তিনজন থাকো, তনু না? বরুণ, তোর আজি জিম লমইল? আমি কাজের সূত্রে ফ্ল্যাট ভাড়ায় থাকি। আচ্ছা, মা কাকুর সঙ্গে থাকেন? বাড়িতে মা আছে, কাকা আছে। হ্যাঁ, ভালো কথা, ভালো থাকো অতনু, খুব ভালো। মাকে খুব যত্ন করবে, কাকুকেও যত্ন করবে। নাগই, পিছেদে যিতৌগা। ও আচ্ছা, পিছেদে যিতেইগা। হায় দে, হায় দে। হ্যাঁ, মা এখনো চাকরি করে। হ্যাঁ, মা এখনো চাকরি করে। আচ্ছা, মাও কাজ করে, তো ভালো কথা, খুব ভালো কথা। খুব ভালো থেকো। কাকা একটা দোকান চালায় কোনো রকম। আচ্ছা, যাই হোক, কাজ করে তো, আর কাজ করতে থাকলে শরীরটা ঠিক থাকে। বাবা বিডিওতে চাকরি করতেন। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, সবই ঠিকঠাক চলছিল। দেখো, কোথার থেকে কি হয়ে গেছে, কি করবে বলো? জেঠি, আকসা দা না মাতিস, আকসা দা না মাতিস, হাই। এক, দুই, তিনগো লগে টটরলে কুড়ি দুগো মাতিস। High, high, high. High দে, হাই দে, মাততৌ মি সাদে করিয়া। মা প্রাইমারি স্কুলে গ্রুপ ডি পদে কাজ করে। আচ্ছা। আজি তি জবর বিজি অইয়া আসত বুলিয়া লাগেসে। না, না, বরুণ, নাও বিজি। নাও বিজি। থাক, কিতা নেই। তোর কথা মাত। নাও বিজি। অতনু বুলিয়া শৌ আগো আহেসে। তা কলকাতাত্ত, সল্ট লেকেত্ত, তা নুয়া আহেসেগো আর কি। অহানেতে তার কথা মাতেরতা। আসছি, আবার আসবো, ঠিক আছে, মিষ্টি ঠাম্মা। হ্যাঁ, ধন্যবাদ অতনুকে, আবার আসবে, আবার দেখা হবে। ভালো থেকো অতনু। হাই বরুণ, মাত। কাকিমা, একজন লাইভে যুক্ত হচ্ছে কিন্তু কেউ আপনাকে, এতজন লাইভে যুক্ত হচ্ছে, কেউ আপনাকে লাইক করছে না। আমি ততক্ষণ দেখতেছি। হ্যাঁ, আটজন করেছে, আটজন লাইক করেছে। আনন্দধারার চিন্তা হচ্ছে। হ্যাঁ, না করলে কি করবে বলো? কিছু না, আসছে যে ওইটাই বড় কথা। আসছে, কথা বলছে একটু করে, ওইটাই বড় কথা। জেঠি, ফৌজি মুরগো, একদম ঠিক। ফৌজি মুরগো। হ্যাঁ। ওহানে নুকলেছেতা। মোরতা হে বইয়া মিলানি লাগতই, কিসা করিয়া মিলেইতৌ, করিয়া পিছে মি দিতৌ তরে। হাই গইমা, হাই। নাও বিজি, বরুণ, কিত্তাও নেই, তি গুজুর। তি ভিডিও চেইলে, মোর ভিডিওহান দেসুহান। Question answer episode. সময় নাও পেলু। আচ্ছা, আচ্ছা, ঠিক আছে। সময় পেলে চেইস। সময় করিয়া চেইস। কিত্তাও নেই। ধন্যবাদ জানাই সবাইকে। ফৌজি এতা তানাই উসাদে করিয়া হাই। বদমাস উতারে দরতারাগো, হাই, হাই। উসাদে করিয়া বদমাসরে দরতারাতা। হাই। বুদ্ধি করিয়া। হাই, উপায় নেই। হবানেই মানুর লগেতে হবানেই চিন্তা করানি লাগতই। ও, নাইলে তি এহান করে পারুরি, তোর ফোন নাম্বারহান দিয়া পারুরি পিত। ভিতরে ফোন করে পারতো। মা, মোর ইহান খাতাহান দে চিং করিয়া থই। হাই, ওহান কর, ওহান কর। ও খাতাহান দে। তি মাতলে মি করিয়া থই। ও, থক্ক মি ওহান নিসিং অপলুগা। হাই, লাইভ ডর পাউরি। ওহানে কথাহান। ওহানে কথাহান। হাই দে তি পিছেদে সুযোগ আহান করিয়া দিস। আর দিয়াতে দানার লগে লগে তি মিটা বেলিস। উতালে কিতা নাই তুই। ওহানে লে কিতা নাই তুই। মি চেয়াই করতৌ না মাতানি আর কি। মি মাতলে তে আন থা পড়তিগা করে করে। ওহানে ইয়ারিহান। তি করলে কিতা করতে, তি করলে না, ই করানির লগে লগে মি মানু নেইতাই সময় আহানাত। মানুর যেমন এবাকা যেমন নেয়সি, উসাদে সময় আহানাত তি যেমন দিলে, দেনার লগে লগে কুম্পেইত। হাই, এপেইতেই দেনা পারতেই পাউরি, দিলে মি যেমন থকই করে বেলু, তি পিছে মিটা দে বেলিস। ওহানে ডিলিট করানি আর কি। হাইদে চেক কেন অরতা, তি যদি সুবিধা অর করতে আর কি দিতি। আর মি যদি থতা হারলু মাতে দুইহান রেকর্ড অইয়া থা পড়তইগা, ওহানি মুশকিলহান। ওহান থা পড়লেগাতে ওহান মানে বারে বারে চেয়া চেয়া মানে ওহান নিকালানিও পারতাই। ওহানে মুশকিল, নাইলে তো কিতাও নাছিল। নালে হান করলে ইয়া করের, যেমন মোর মি মানে উপেত গিয়া আর কি, মোর চ্যানেলে গিয়া মি তোরে মেসেজ আহান করলু, তি ওহান পেইলে। হবা লাগেছে। মেসেজ আহান করলু, আমারতা ফোন চেক করতারা। হাই, ওহান নাই মুশকিলহান। ওহান মুশকিলহান অসেতা। হাই, ওহান করতাইগো। আর ওহান করানিও থক। ওহানে মুশকিলহান। Hello? Okay, okay, I'm ready. মিও সেম কল করেছিলু, বাট ডর পাউরি এপেইত, সো, হাই, ওহান নাই। তি আসলে এহান ইনস্টাগ্রাম আইডি থানা থক। High. High, Shekhawat Trading. Hello. Thank you for joining me. মোরতা আছে, আইডিহান আছে। ইনস্টাগ্রাম আইডি আছে, বরুণ। কিন্তু মি এপেইত কাম নাও করুরি ইনস্টাগ্রামে, আহান কথা। আন্টি, আপনি খুব ভালো। ধন্যবাদ। হারপাসু। মোরতা আছে, মি এপেইত কাম না করুরি বরুণ। আর মানে মিও মাতিক নাও জানুরি, ওহানে কথা, ওহানে কথা। মোরতা ফেসবুক পেজ আহান আছে, উবাকা রিসেন্টলি উপেইত কাম করানি অকরেছু আর কি। ফেসবুক পেজ ওহানাত। তো ওহানও মানে কিসাদে হ্যান্ডেল করানি অমাটিক মানে লিমিটেড মোর আইডিয়াহান বা মোর ইয়েহান আর কি। ওহানে মুশকিলহান। আন্টি, আপনি খুব ভালো, ভালো বলছে, কি? নফদা। নফদা। ধন্যবাদ জানাই আপনাদের আসার জন্য। আর শেখাওয়াত ট্রেডিং, ধন্যবাদ জানাচ্ছি আসার জন্য, যুক্ত হওয়ার জন্য। হ্যাঁ। আমার এখানে আজকে নতুন এসছেন এরকম লাগছে আমার নামটা দেখে। ধন্যবাদ। এতে সিম আছে। হ্যালো। বরুণ গেলেগা থাং। আজি বরুণ ব্যস্ত নিজে নিজে। আর তপতিয়ে খালকরল কিসাদে করিয়া ফোন নাম্বার পানি। অন্যায় মুশকিল অসে, মিও পেদেনা নুয়ারুরি। কিয়া বুললে আক্রম মোর এপি মাঝে মানে অন্য মানু আয়া ঝামেলাহান করেছিলা, মি মানে আরাকউ ডর পাউরিতা। অনাত্ত কোনো রকম ছুটকারা পাসু। এবাকা ডর লাগে, কুনবাকা কিহান। মানু তাই ইয়ে করতারা নাই, কুঙ্গুয়ে কিসাদে করতারা, কিত্তাও হারপানি নুয়ারিয়ার। অহানর কাই মি ইয়াম্পা সাবধান অইয়া থাউরি, মাতে নুয়ারতৌ, কুনবাকা বারো কিহান করতারা। হ্যালো। Toton Mondal said hi. নমস্কার, নমস্কার। কোত্থেকে দেখছেন আপনি? কেমন আছেন? ভালো আছি, টোটন। এই প্রথম আপনার লাইভ জয়েন করলাম। হ্যাঁ, ওরকম মনে হচ্ছে দেখে আপনাকে। এটা আমার মায়ের অ্যাকাউন্ট। আচ্ছা, আচ্ছা, আচ্ছা। আমার নাম রনি। আচ্ছা, আপনার বাড়ি কোথায়? আমার বাড়ি হচ্ছে আসামে, ভারতের আসামে। আপনি কোত্থেকে দেখছেন? রনি, রনি নাম না? সন্ধ্যায় টিফিন করেছেন? হ্যাঁ, আজকে আমার দুপুরের খাওয়াই একটু দেরি, তো ওর জন্য। আচ্ছা, আসামে এখন কেমন ওয়েদার? বৃষ্টি হচ্ছে এখানে, বৃষ্টি। টিপ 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 করে বৃষ্টি। কাল একটু রোদ ছিল, আজকে একটু কিন্তু বৃষ্টি, বেশ বৃষ্টি। জানি না আগামীকালও কি করে ওয়েদার। আচ্ছা, আসামে কি 12 মাসই ঠান্ডা থাকে নাকি? না, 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 এখন ঠান্ডা কমে গেছে। ঠান্ডা 12 মাস থাকে না। জেঠি, চিন্তু বাবারে মাতলে পেইতৌ। হায়, হায়। নাকি যেমন স্বাভাবিক ওয়েদার থাকে তেমনি? হ্যাঁ, ওইরকমই। আপনার বাড়ি থেকে কামাখ্যা কতক্ষণ? ও, অনেকটা দূর। আমি ডিব্রুগড়ে থাকি, আর কামাখ্যা হচ্ছে গুয়াহাটিতে। কামাখ্যা হচ্ছে গুয়াহাটিতে। জেঠি, মথুরা চিন্টু বাবারে মাতলে পেইতৌ। হায়, হায়। হায়, হায়, মথুরা। পিন্টু, পিন্টু। পিন্টু বাবারে মাতলে পেইতে। হায়। ঠিক মানুগো পেইলে। হায়হান, তোর তো একদম ব্রেইনহান হব্বা কাম করের। হ্যাঁ। পিন্টু বাবারে, পিন্টুরাং মাতলে পেইতে। মোরতা আছে ফোন নাম্বার তারতা। রনির বাড়ি কোথায়? আমার বাড়ি কলকাতা। আচ্ছা, কলকাতা কোথায় গো? কলকাতা কোথায় বাড়ি? শিয়ালদা, আচ্ছা। শিয়ালদা ট্রেন স্টেশনের কাছাকাছি? নাও হারপেইলে পিন্টু বাবারে কিতা বুলিয়া মাত্তু? ও, মোর নাংহান মাতিস। বেবিদি বুলিস। বেবিদি মোর নাংহান। বেবিদি, তা বেবিদি বুলিয়া মোরে ডাহের। যেটা বললাম সেটা কি দেখলেন কি? তো ঠিক আছে, এতে কি আছে? ঠিক আছে, তাতে কি আছে? আমি দেখছি তো, তাতে কি আছে? হচ্ছে তো হচ্ছেই। ভালো দেখাচ্ছে তো ঠিক আছে, সুন্দর দেখাচ্ছে তো ঠিক আছে। হায়, তি বেবিদি বুলিয়া মাতিস, তপতি। হায়, হায়। বেবিদি বুললে চিনতই। কুম্পেইরগো বুললেতে, তি মাতিস কৈলাসহররগো বুলিয়া। ত্রিপুরা কৈলাসহরর। বেবিদি বুলিয়া মাতলে চিনতই। এটা কি ভাষা বলছি? এটা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী ভাষা। এটা আমার মাতৃভাষা। আমি আমার চ্যানেলে মাতৃভাষা শেখাই। তো আমার চ্যানেলে ভিজিট করলে বুঝতে পারবে যে আমি মাতৃভাষা শেখাই এখানে। আমি মাতৃভাষা বলছি বিষ্ণুপ্রিয়া মণিপুরী। হ্যাঁ, হায়, তি মাতিস। বেবিদি বুললে চিনতই, কৈলাসহর। হারপেলে তে ডিব্রুগড়ে থাইরিগো বুললেই তা চিনতই। Hola. Muy bien. Varun. Hola, ¿cómo está? Muy bien, Varun. También muy bien, madre. Sí. Sí, Varun. También মানে তুমিও, মানে, ভাল, মোৰো ভাল। তোমারও ভাল, মোরও ভাল। হয় নাই? También muy bien, madre. আপোনাৰো ভাল, মোৰো ভাল, হয়তো? También মানে অলসো। আচ্ছা, también, আচ্ছা, আচ্ছা, also muy bien, madre। তার মানে ময়ো, মোরও ভাল। অলসো, আচ্ছা, también, বাহ। También, también muy bien। ও, আচ্ছা। তার মানে তুমি যদি মোক সোধা, hola, ¿cómo está? তেতিয়াহ'লে এইটো ক'ব পাৰি ন? মই বুজি পালো, বুজি পালো। También মানে অলসো। অলসো। Mi también, ও। Yo, mi también, ও। আচ্ছা। Estoy, আছু, muy, জবর, bien, হবা। আচ্ছা। হায়। মিও আছু জবর হবা অয়া। অহানে। Yo también muy bien. Estoy muy bien. বাবারে বাবা, কঠিন। Estoy muy bien. Estoy মানে আছু। Bien. আচ্ছা। Bienvenidos. Bienvenidos. Welcome. বাবা। Bienvenidos. Bienvenidos মানে ওয়েলকাম। Bienvenidos মানে ওয়েলকাম। যেবাকা ভিডিও আরম্ভ করিয়ার উবাকা ইউজ করানি থক। আচ্ছা, হাই। হাই ওহান মাতানি। ওয়েলকাম ওহান মাতানি, বেনি। Bienvenidos. High, welcome. Video আরম্ভ করতে ওহান মাতানি য়াকরে। Bienvenidos, welcome. Welcome to my channel. Welcome to my live. এরকম সাদে মাতিয়ার নাই। Welcome to my live. Example Deori. High, high, high. Example. Welcome to my live. তো bienvenidos to, কেন মাতানি? To my live. Bienvenidos. Hola, ¿cómo está? Welcome to everyone. Hello, how are you? Welcome everyone. Hello, how are you? Bienvenidos. Hola, ¿cómo está? হারপেইলু। Bienvenidos মানে welcome everyone. Hola, how are you? ¿Cómo está? Hello. Hola মানে হ্যালো। Welcome. Hello. How are you? ¿Cómo está? হারপেইলু, হারপেইলু। Bienvenidos a mi video. Welcome to my video. হ্যাঁ, to my video or to my live. এইটো হবে। ভিডিঅ' নকৈ পেলাই লাইভ বুলি ক'লেও হ'ব। Bienvenidos a mi live. এনেকে ক'লেও হ'ব। Welcome to my live. যদি লাইভ হয়। Question answer episode 1 তি হবা পেইতিগো বরুণ। তি এখন গিয়া চেইসগা। মানে তি হাবি হারপেইতি। হাবি হারপা পারলে নাকি তখন মোরে বাগা, হ্যাঁ। Question answer episode বেশি ডাঙর নহয় তো, 9 মিনিটসর। 9 মিনিটস খালি। ইয়াম ডাঙর নাগই। 9 মিনিটস তি থক চা পারতি। তি ব্যস্ত আছত না কামে? হায় দে, ইয়াম কমেন্ট নঅর। বরুণ, তিও যিতেগা পারবি না জিমে? হ্যালো, বরুণ। You are welcome. ডেনাদা, যেবাকা আমি thank you answer দিথৌ। হয়। You are welcome. ডেনাদা। ডেনাদা। নাদা means you are welcome. You are welcome. De nada. ধন্যবাদ, tudo gracias. হায়, মিও জিমে যিতৌগা। হায়, হায়। চাকরি আলম করি। গ্রেসিয়াসটো তো ধন্যবাদ ন? তেতিয়া কোনোবাই যদি ধন্যবাদ বুলি, কোনোবাই যদি ৱেলকাম বুলি কয়, তেতিয়াহ'লে দে নাদা বুলি ক'লে হ'ব ন? মি, বরুণ, মি কালি যিতৌগা গরে। মিতে এবাকা এপেইত আসু নাই, বরপেটা। কালি মি গরে যিতৌগা। মোরতা আসলে এপেইত ইয়ো নেই, ওয়াইফাই নেই নাই। ঔহানে ইয়াম সময় চালানি নারুরি, ঔহানে কথা। তো গরে গেলেগা মি খানি দীঘলীয়া কথা গুজরানি পারতৌ। ঔহানে কথা। তো বারো নাইতাঙাই কালি। কাকিমা, লাইভ থেকে চলে গেলাম, আপনি ভালো থাকবেন, আশীর্বাদ করবেন। হ্যাঁ, আনন্দধারা, ধন্যবাদ জানাই তোমাকে, তুমি খুব ভালো থেকো, খুব ভালো থেকো। হ্যাঁ, তুমি এত সুন্দর কথা বললে, আমার খুব ভালো লেগেছে, খুব ভালো লাগে তোমার কথা, খুব ভালো থাকবে। হায়, বরুণ। হায়। কালি মোরতা খানি ডিলে অইতই পাউরি, রাতি বা কিহানর মাতে নুয়ারতৌ, কালিতে ডিলে অইতই, মি বিয়া ফইতৌগা। তারপিছে কালি আমার গরে প্রোগ্রাম আহানও আছে। তো মুকাং আলোচনা সভা আহান আছে। তো ঔহানেতে মি এসাদে মানে কালি করানি পারতৌ কি না ঔহানও মাতে নুয়ারতৌ। করলেও খানি সময় করতৌ লাইভহান। কিয়া বুললে এহানতে মোর নিক্কা দিনকার কামহান নাই। তো, হায় দে। কালিও নাইতাঙাই বারো। হায় দে ইমা, বারো নাইতাঙাই। তি হারৌ ইয়া থাইস ইমা। হায়। ধন্যবাদ হাবিরে। আবকচা বানা নুংশি জানিলু হাবিরে। বারো নাইতাঙাই। ধন্যবাদ। নমস্কার। নুংশিপা রাতি। হায়, নুংশিপা রাতি, তরো নুংশিপা রাতি জানিলু। হবা ইয়া থাইস, বরুণ। Adios. Hi.